안녕하세요. 저희는 이과대학 밴드 6줄 소리 하나입니다. 감사합니다. 저희가 세터, 대동제, 가을 축제 비롯해서 잠시만요. 네, 저희가 세터랑 대동제, 가을 축제 등을 비롯해서 학교에서 정말 다양한 무대들을 올라와 봤는데 오늘 이렇게 이제 동아리 연합회가 주관을 하는 동아리 박람회 무대는 저희가 처음 올라와 봅니다. 그래서 저희도 처음 무대에 올라선다는 좀 경건한 마음을 가지고 예쁜 무대를 여러분들께 보여드리기 위해 노력을 할 건데 저희가 총 4곡을 준비를 했습니다. 곡에 대한 소개는 이따가 무대를 시작을 할 때 바로 말씀을 드리도록 하고 첫 번째 곡 같은 경우에는 이제 달담이라는 밴드의 화선이라는 곡을 준비를 했습니다. 인스타 같은 데를 보시면 달담이라는 밴드의 졸업이라는 곡이 되게 유명해요. 가끔 이제 바이럴도 많이 타가지고 최근 뜨는 것 같았는데 제가 개인적으로 좋아하는 밴드이기도 하고 그 밴드의 수록곡 중에 있는 화선이라는 곡을 가져왔습니다. 일렉트로닉 사운드가 많이 들어가고 신디사이저 그리고 드럼 패드와 같은 이제 그냥 일반적인 밴드에서는 사용되지 않는 다양한 장비들을 저희가 가져와서 여러분들께 최대한 풍부하고 예쁜 무대를 보여드릴 수 있게 준비를 했으니까 모르시고 생소한 곡에서라도 들어주시면서 즐겨주시면 감사하겠습니다. 연결하는 장비가 많은 만큼 저희가 이제 세팅하고 사운드 체크를 하는데 시간이 좀 걸리는데 준비한 멘트가 떨어졌습니다. 네. 다 됐나요? 사운드 체크까지 다 됐나? 네, 다행히 시간 맞춰서 딱 됐다고 하네요. 그러면은 첫 번째 곡 달담이라는 밴드의 화선 들려드리도록 하겠습니다. 먼지들이 흩날리던 우리 추운 길 위에 따스하게 불어오던 그대 하늘 꽃비가 아름답게 불러보던 그대의 함성 속에 꽃잎들의 이야기 우리 걷던 그 길 위에 예쁜 별들에게 쓴 그대의 시간 속에 속에서 우리들의 발자국들이 보여 살아가다 힘이 들 때 잠시 들려본 길에 따스하게 안아주던 그대 안의 존재가 그대 위해 노래할게 언제든 나의 곁에 속에서 우리들의 발자국들이
감사합니다. 첫 번째 곡 달담이란 밴드의 화선이라는 곡이었습니다. 날이 요즘 일교차가 많이 커가지고 꽤 추운데 되게 겨울은 아니지만 아직 봄과 겨울 그 사이에 있는 느낌이잖아요. 일교차도 크고 그래서 겨울은 아니지만 겨울의 분위기와 맞는 그리고 지금 밤의 분위기와 맞는 곡을 다음 곡으로 준비를 했는데요. 다음 곡은 설이라는 밴드의 눈이라는 곡을 가져왔습니다. 이 곡은 이제 아시는 분들도 꽤 있을 거고 처음 듣는 생소하신 분들도 계실 텐데 지금 포그 머신이 상당히 목이 좀 건조해서 물 한 모금만 마시고 바로 다음 곡 설이라는 밴드의 눈 들려드리도록 하겠습니다. 별은 다 사라져도 하루는 벌써 끝나가네. 어떤 좋은 일은 오지 않고 옛날의 기억들은 다시 내게 기다리고 불러오지만 사람들 많은 곳에 와도 괜히 떨적해져. 거리에 서서 생각하면 옷 같은 일은 오지 않고 그날의 기억들은 다시 다같이 있던 그곳에 가면 달라질 것 같아서 눈길을 방황하며 푸른 계절 모닥불을 피워놓고 그곳에 둘러앉아 하늘들을 마주보면 있던 날 속의 밤은 다시 또 올까. 좋던 일은 나지 않고 옛날의 기억들은 다시 내게 기다리고 불려오시라고.
감사합니다. 네, 방금 들려드린 곡은 설이라는 밴드의 눈이라는 곡이었고요. 저희가 네 곡을 준비를 해서 두 곡이 남았습니다. 앞서 들려드렸던 두 곡과 다르게 조금 더 신나고, 네, 두 곡 중에 한 곡은 조금 잔잔할 수도 있지만 어쨌든 좀 신나고 좀 퀄리티가 좋은 곡들로 준비를 했습니다. 두 곡을 보여드리기 전에 저희 소개를 조금 하고 싶어서 간략하게 저희에 대한 소개를 좀 하고 넘어가도록 하겠습니다. 먼저 방금 눈이라는 곡에서 예쁜 소리를 기타로 내줬던 여기 기타는 화학과의 장다함 하부입니다. 바로 옆에서 이렇게 하얀색 기타로 멋있게 곡을 보여드렸고, 앞으로 남은 두 곡에서도 되게 화려하게 곡을 들려드릴 기타 화학과의 김도현 하부입니다. 다음으로 여기 베이스, 저희가 올라온 팀에서 유일한 여성 멤버인데, 네, 물리학과의 강서현 하부입니다. 네, 그리고 저기 왼쪽에 이렇게 귀여운 저희 팀의 막내 키보드를 맡고 있고요. 물리학과 정근우입니다. 그리고 제 뒤에, 저희 무대의 가장 뒤에서 가장 큰 존재감을 뽐내고 있는 저희의 드럼 화학과 남건우 하부입니다. 마지막으로 저는 이제 보컬을 맡은 수학과 박찬민입니다. 감사합니다. 준비됐어? 네, 다음으로 들려드릴 곡은 이제 내일이라는 가수의 1시 3분이라는 곡이에요. 내일이 꽤 유명한 가수인 걸로 알고 있는데, 1시 3분은 모르는 분들도 계실 거고 아는 분들도 계시겠지만, 다 같이 아시는 분들은 따라 불러주셔도 되고 좋게 들어주셨으면 감사하겠습니다. 물 한 모금만 마시고 바로 시작하겠습니다. 지금 날씨가 추워가지고 세션들이 다 손가락에 기타랑 피아노, 드럼 다 손이랑 몸이 좀 얼어가고 있는데, 관객분들께서도 추우시겠지만 여기도 손가락이 되게 얼어가지고 좀 실수를 하더라도 너그럽게 봐주면 감사하겠습니다. 바로 시작하겠습니다. 돌이킬 수 없어서 이렇게 후회하고, 잊을 수가 없어서 평생을 가져가요. 미약했던 나의 용기는, 초라했던 나의 시간을 이제 용서해요. 그 추가 1분처럼 또 하루가 1년처럼 길게만 느껴지네요. 잊혀질 것 같았던 너의 기억의 시간이 갈수록 선명해져서 이제 손에 잡힐 듯해. 짓고 짙은 그리움, 잊을 수가 없어서 평생을 가져가요. 나약했던 나의 용기를, 미숙했던 나의 모든 걸 이제 용서해요. 일초가 1분처럼 또 하루가 1년처럼
선명해져서 이제 손에 잡힐 듯해 네, 감사합니다. 내래 1시 3분이었고요. 저희가 이제 마지막 곡을 남겨두고 있습니다. 앞선 세 곡이 꽤 생각하시는 분들이 많으셨을 텐데 마지막 곡은 다 같이 따라 부르실 수 있는 꽤 유명한 곡으로 준비를 했습니다. 포크페이스 아시나요? 네, 포커페이스라는 곡을 준비를 했는데 레이디 가가의 곡이지만 브로큰 발렌타인이라는 밴드가 커버를 한 버전이 있습니다. 그 락 버전을 커버를 해준 버전이 있는데 그 곡을 저희가 브로큰 발렌타인 버전의 포커페이스를 저희가 연주를 해서 보여드리도록 하겠습니다. 정말 화려하고 신나는 곡이고 여러분들께서도 다 아실 만한 곡이라고 생각을 합니다. 아시는 부분이 있으면 같이 따라 불러주시면 감사하겠습니다. 정말 화려하고 기타도 그렇고 드럼도 그렇고 테크닉이 정말 많이 필요한 곡인데 지금 정말 아까 말씀드렸다시피 추워가지고 손가락이 다 얼어서 실수를 할 수 있지만 그래도 즐겁게 즐겨주시면 감사하겠습니다. 네, 브로큰 발렌타인 버전의 포크페이스 시작하겠습니다. Texas, please. Holding out the hit me, raise it, baby, still a slave. Rocking intuition, play the card, space to start. And after it's been moved, I'll play the one that's on its turn. Oh, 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 I got you hard, show you what I've got. Oh, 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 I get you hard, show you what I've got. It's not fun, it's just gone. Oh, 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 I got you hard, show you what I've got. Oh, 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 I got you hard, show you what I've got. Carry my, know you carried my broken faith. Carry my, know you carried my broken faith.
네, 감사합니다. 브로큰 발렌타인 버전의 레이디 가가 원곡 그리고 포커페이스였고요. 저희는 이과대학 밴드 6줄 소리 하나였습니다. 감사합니다.